我伲搿一场个主打明星，沈仁华、丁家平，掌声。搿两位呢，大家侪比较熟悉的。伊拉呢是一对评弹伉俪，1974年呢就开始学习评弹，是吧？那么深受广大老听众喜爱，因为伊拉两位呢是张士军、刘云山的高足，是吧？那么今朝呢，搿一场演出呢，准备是分两个部分。第一部分呢，就是有两位呢，精选了五段伊拉辣辣搿个艺术生涯当中的经典作品啊。那么第一段呢，是由搿个沈仁华为大家演唱的搿个蒋调选段《白蛇》当中的《哭月》。各位观众朋友，早上好。那么埃个一趟呢，民族评弹联谊会的先生倡议，那么相应是一个平台，那么我们的资源，那么相应的早上开出来，是广大评弹爱好者呢，做一个活动的场所。那么我们觉得一个倡议非常好，这一个响应，这一个推动，这一个参与。那么今朝呢，我们是把打头炮，抛砖引玉，留下来呢，一档一档精彩的节目会不断的推出。那么刚才邓老师讲的非常好，但讲我讲得大。其实先生的物事呢，我们只是拨他点皮嘛。今朝呢，是做回放，不到之处呢，多多原谅，也请听许仙哭月。人世上，走路的手里很重重，花落落水流东，人不见，梦成空。把金银瓶尘土封，红缎带起去用用。大襟上梦家人娘娘不见，家有后与大儿东。也是啊，为什么你不把秋波来吹一吹？看一看你那小在郎子可怜哟。我是家伙还不该上的，要相逢是非在梦中，倒是醒来又是一场空。今朝是8月中秋佳节，白娘娘去许仙要去白相虎丘山，开这只船，沿着个七里山塘，等到一过洞桥以后啊，两岸景致格外个漂亮。许仙平常辰光忙，几乎难得出来，太开心。哟，妙啊！七里山塘，几何心。赏。见那云儿片片升，水儿汪汪盈，水中儿举不定，立马儿转身成。心似水面小鱼温。娘子啊，我们不知去时来时到，方能够理解思路，开了你这平定，他的那得水鱼儿，有精神。我是默默朝朝，当不了你的手真。啊，娘子，待卑人奉金三拜，略表寸心。 小官人言重了。晓得杨乃武是冤枉。这个李家叫倷两家头辣密室中相会，刑部浪讲，究竟是真是假？现在杨乃武招呼小姐，请坐。小白菜本，哎哟，杨乃武气呀，对俚望望，那个架子倒大多。哦哟，岂有此理！一声长叹回身去，天雷家里无木真。一对阴身对破，凄凄惨惨不堪分。杨乃武是让伤心啊，真的嘞。要救他的心，救他的心，故而悲伤痛不明真。是没呀。我与海誓山盟双人，千里灭了之。四大是为知己死，我何尝把一心能我与相逢在心事，今日重来西门，不负我此番无辜的泪。我知情切切，你那里冷冰冰，我只虚名儿得得么来。想你心事清楚在耳口，心底万古非常真，是你不惧不胜身。七尺男儿斗罗地。杨乃武啊，杨乃武，想你明日受死为首审，是为爱情而死，他无爱情；是为知己而死，他不知己。不为知己不为情，只是甘心受奸人。可怜我代替不惜性命之人而死，为那无情无义的女子而死，我死不甘心的。许判分明。王金山讲的。一个儿子的头，是说是中。还有一些人，他就是我娘亲。能得今朝头绪在门，你能知我娘的孤儿，打去把娘寻。王金山讲到头，讲是死里逃生。前脚搿个戏班子个船头搭救，戏班子船浪向耽搁仔半年多，那么为此要报答人家救命之恩的说法，勿肯仔一个学戏唱戏。但是我心想，身边浪向为张名单为本了，结果些辰光我浑身重罪了。啥辰光嘛，身家清白，其他没啥，杨九娘、妹子，我生死存亡，你都不得而知，不知要紧到哪里。我心想，戏班子船浪向不能再耽搁下去，我哪怕讨饭还要回转杨九。搿日子夜里向起更了，趁大家别去弄弄当口，我就打好一只小包裹，大条里追上我，拼命望准门子。不晓得自家身在何地，不方向，不目标，不要去管理，望准门子。一下就奔出去，要奔出去几十里了。等到天蒙蒙亮，方始明白，已经到仔山东道浪向来。这个人家老弟，他在里向等下来嘛，不晓得贫道遭伤，正所谓叫贫病交迫。人家老弟，他在里向老板，然后穷读书相，房饭店，房饭店嘛不付的，我是小本经营，偷个设备基地开出来，看你身体稍微好点嘛，老板实在难不了。我就冲到柴房门跟去，两只手背心浪向一搭，用足力道望准外头这样一推门，要紧啪嗒啪一个跑破门都跌到了。哎，正辣埃个当口啊，搿边过来一只一个，读书相公叫林同伴，请童儿叫灵官上来就打圆场。说第二个，你是去防备的，我来支付，既然我不账浪向嘛，那么就请陈女陈家老底向对付诸位。搿个一对主仆呢，回到自家房间里向，房门关上，门闩闩好，房门一关，门闩一闩以后啊，房间里向两个人称呼马上两样。童儿对准搿位读书相公。 哈，小姐啊，那么男打扮呀，哪叫小姐呢？搿只不知搿个一对，侪是讲来是，读书相公不叫林培青，搿个童儿也不叫灵官。那么伊都是啥人呢？不是别人，就是太仓王里个囡王秀英小姐，搭仔丫头红绫啊，背了浪的。那么到底哪哼桩事体呢？因为王立清跳到长江里向消息，传到太仓么误传凶信，说到王立清死脱了。哎呀，小姐得着搿个消息，哭得死去活来么要寻死了呀。那么丫头就搭搿个小姐讲，说小姐倷覅死，姑爷虽然跳到长江里向么，勿一定就是死，叫吉人自有天相。那么姑爷跳到长江里向，作兴勿死，倷么去死脱哉。将来姑爷做仔官，去讨别人家小姐么，哎呀，天天别人家做哎，倷总要打听个消息才好个。实梗个小姐总算拨了丫头劝说。后面来个新爷，要拿自家另外再去配亲么，小姐搿个一记非同小可。就搭丫头讲说，丫头啊，我屋里向随便哪能勿是的。那么姊妹两家头商量下来，决定女扮男装，逃出太仓。啥场化去呢？预备到京里向，娘舅屋里向，暂时去避脱两日天。那么搿个水路勿敢走，走水路风险大呀，所以两人只好走陆路。现在一大路过来，就到埃个山东的，那么刚刚在往门跟首，碰着王玉清，小姐勿开心。现在一看么，屋里向的人说话哉。红绫。 哈，小姐啊。 何事惊慌？ 刚才在往门跟首，跌辣地浪搿位读书相公搿张面孔，蛮阿看个。 问了声啥小伙子，我去看别人家做啥呢？亲呀，男女有别，诸多不便，我去看他，这人呐。 搿我看个啦。 搿丫头么是有丫头腔调，我自家看仔还要告诉我，还不怕难为情。亏你讲得出口哟。 搿哈，小姐，我不看么便罢呀。 啊？ 我一看么我吓一跳呀。 做啥？啊，是搿个你三头六臂，倷啥个吓得啦？究竟怎样？ 你不是别人呀。 啊？ 好像是你姑爷王玉清呀。 哈！ 哎，我晓得你吓了跑哪里来？ 小姐，你听什么子？刚刚在往门跟首，是自家未婚夫王玉清啊！啊，红绫， 小姐啊。 想你可能看得清啊？ 哎呀，好小姐，男女有别，授受不亲嘛，我去看你做啥呀？ 哎哟，搿个丫头气个，你弄个咋会得快喂？啊，刚刚在往门跟首，是自家未婚夫王玉清啊！红绫， 小姐啊。 事到如今，便如何是好啊？ 不会的。 啊。 好来好去，过去辰光我们两家头身浪向男装扮了海，那么一个身体不大好了往外，说起来，他们两家头到房间里向去，这个是毛毛的一个病，实际上像刀一样去认认一个人，那个 哎，小姐一听嘛，丫头搿个办法倒好呀，这倒甚好的。 好个啊，要紧闩起门开了。小尼姑啊，小尼姑啊。 啊，来哉，店小二要紧哈啦哈啦奔过来。哎呀，小和尚喊我有啥吩咐啊？ 问你，刚才在往门跟首位读书相公， 哎。 是啊，几号房间？ 哦，三号房间。 哦，三号房间。 哎。 那你里向搿位相公，啊。晓得你身体不大好，要想到你房间里向望望你个病体， 啊。 不知阿去了不见，可能问上去。 哎，有什么？那么店小二要紧踏到三号房间，朝仔里向喊一声：“相公啊！” 我听得哈，坐好了床里了。刚巧在往门跟首个老板实梗一推个，啊，不跟。君子不受当面说，我穷子的老板实梗样子难为我，实梗样子势利我。人倒本的话，但是不是一样物事啊，不可啊。是他身边的摸吧摸吧，摸出一双汗绿个蝴蝶。玉清看见搿双蝴蝶，赛过看见自家未婚妻啊，搿位礼部千金王守英小姐。想想小姐，我对倷勿住，到今朝日浪向还是浑身重罪，啥辰光好身家清白，搭倷碰头哦？拿只蝴蝶，辣浪揩，辣浪擦。听见店小二喊，想搿个小二好，顺势呀，拿只玉蝶枕头旁边要紧一放。哟，小二哥。 哎，相公啊，倷刚刚在望门跟首，外面行哈是搿位相公，听说倷身体勿好么，伊讲要来望望倷。哦，哎，倷看阿要紧啊？ 玉清想，天下世界还是好人啊，来得多。妈妈桑桑，素不相识个大夫，望来个辰光，为了望我的，什么有请？ 啊，那么要紧到门口喊一声。那么哪里相公啊？哎，搿个相公有请啊。 是啊。 那么搿个小姐啊，谁得搿个丫头讲，说姑娘啊，我虽然搭王玉清见过一面，为着搿日子到夜里向，娘拿俚押到后花园，拨俚公事质问个辰光，我看了搿个假山背后望过去么，我勿看清爽个。后来来，我就叫倷送封信，搭仔一只玉蝴蝶，倷搭俚当面碰过头个？ 碰过头个。 总归有印象个。 搿是有印象个。 那倷到俚房间里向么，倷一定要看看清爽个。 有什么个？ 倷随便哪哈么，哎，勿能弄错个。 要是勿弄错，男人勿得了个。是倷放心好哉。 那么倷看准仔是王玉清，哎，倷就打一个招呼拨我。 哪个话呢？ 倷就，哎，咳一声水嘛，我就有数目哉。 哦，是个呀，王玉清嘛，我咳声水，有数目哉。 如此么灵光。 相公。 走呀。 相公来最好。 哎，哎哈。 看到两家头踏进三爷房间，玉清要紧立起身来。哟，沈兄，来生饮酒甚，沈兄。 搿个小姐虽然是女扮男装，但是做得落落大方，风度翩翩，要紧走上来了。哦，不敢当，在下为礼不周了。 请坐。 哎，请坐。等到倷笃坐定下来，店小二倒仔杯茶，望仔台子浪向一放。哎呀，倷笃两位相公吃吃茶了谈谈吧。我走哉啊。小姐转过来，为了让搿个红绫丫头仔外仔细看得清爽点，倒是让我先搭俚来攀谈攀谈。哈，沈兄。 沈兄。 请问沈兄，尊姓大名？ 问我姓啥叫啥？玉清阿哥老实说，我叫王玉清，不过为啥？王玉清苏州监牢里向个犯人啊，名字是西人。过去辰光我保释监牢，流落到山东道浪向，伊都寻勿着我个人啊，我变成大犯了。那么倷到底啥等样人，吃来勿啥？那么好来好去，有个准备了，再怕怕人的。但是姓于，单名一个沈字。 哦，于沈。 真的是。 一听这个名字嘛，有点像王玉清哦。那么俚贴到长江里向分析，虎口余生。那么是王玉清嘛，对个丫头望望，倷哪勿客气个呢？ 就说红绫丫头到仔三爷房间里向之后啦，勿让我勿看。到了顶了，为相公搿只面孔浪看，看看像个。搿弄弄叫啥勿像个噻。啥体？后花园里向看见姑爷王玉清啊，搿张面孔圆嘟嘟、胀满满个。过去辰光搿张面孔像是像个，那不过长隆隆个噻。姑爷王玉清开出口来，搿条声音刮松脆，过去辰光搿个老尼姑声音啊，那有发抖个。实在哪哈玉清一场毛病刚巧好，一个人手在落音了，身体不好，不中气，让音色有点发抖。那么小将男人姑爷贾平讲，不过人错数了，搿是推勿起。当红绫丫头勿敢咳嗽，刺牙之际，头浪看到脚浪，地浪看到台浪，眼光慢慢叫移过来，看到床浪，看到枕头旁边一只半月蝴蝶啦，红绫丫头会得一灵灯。为啥？搿只蝴蝶是小姐关照我亲手交拨了姑爷王玉清呀。蝴蝶啊，你辣辣哀搭，不问可知，就是姑爷王玉清。那蝴蝶出来，我叫拼死命个咳嗽的。 哎嘿，哎嘿，哎嘿！搿个小姐听见咳嗽声嘛，绝对是自家未婚夫王玉清啊。搿么是王玉清嘛？我的呀，你啥体实梗咳法子呢？ 搿对小姐望望，来看看枕头旁边啥个物事啊？ 哎，那么小姐搿只位置坐大，偏偏有搿只床呀。只看见丫头去望仔床浪向弄弄，像啥体？所以眼睛看到床浪，看过来看到枕头旁边一只蝴蝶嘛，哈！那还么自家个物事呀？哪还会得不认得呢？小姐一个放心嘛，啊！哦，沈兄。 沈兄。 想你怎会落到这个地步？ 想我乃是投亲不遇，流落异乡的呀。 说句骗我啊！不过现在再想我不能怪你的了。妈妈啥啥把子的，哪可以老老实实拿自家身世来讲我听的？搿么想想，今朝倒是让我拿你搿个真实情况来披露出来。沈兄。 沈兄。 在下看你愁眉不展，你定有满腹心事。 何事起的？ 沈兄啊。 沈兄。 在下是一位太相。 搿位从小就会想你个叫啥？哦。 我是李家相法多吉啊。 李家相法很有名啊，你从小都会。既然如此，又要沈兄与我相知么一下。 那么如此在下，谁代相了？ 谁代相，谁代都行呀。 沈兄。 沈兄。 我看，你呀，你应当知足，常和气。 是我把骨头浪向有点黑色色辣海叫声。哦。 你洗澡不测性命伤。 我听你们有点道理的。那么是我心里这个是对你妈妈，我叫不能当你老实讲，我心里讲是哪个讲。哦。 沈兄。 沈兄。 我看你呀，你有些好像一样的。 是不是杨秋英有倾向对的？不过埃个问题不稀奇，我搭你两家头辣浪讲啥？哎，我当时杨秋芳一路露出来，马上就晓得。是呀。 你是世下发育巨门相。 是我屋里向是排落书香门第之后嘛，搿倒是对的。哦。 沈兄。 沈兄。 我看你呀，你家的关里晓得晓得。对俚望望，倷搭我浪相比，我爷做官勿做官事体，倷哪看得出？ 喏， 哎。 我看你实有个明星，父母定有高官之相。 是我哀个实有个明星啊，父母高官之相。啥看下来，我爷就是办事做官的。哦， 哎呀，沈兄， 哎，沈兄， 倒是谢我啊，谢我了。 怎样啊？ 哎呀，你家爹爹呢？ 怎样？搿玉清对俚望望，我屋里向个事体，倷哪侪晓得个呢？要死快哉，玉清啊，倷个未婚妻，搿倷个未婚妻嘛，倷屋里向个事体哪会勿晓得？小姐晓得倷个身世哪能，我箱子浪向背得来物事啊，套上去。搿玉清对俚望望，我爷死得早，倷哪晓得？ 喏，哎，我看你真个不骗的，你家爹爹嘛，就是早已亡故的了啊。 是我哀个真嘛不骗的，啥个爷死得早就早。我有好想法，好想法。 沈兄啊。 沈兄。 你沈兄早把姻亲。对。 是我老早已经开仔亲了，怎样啊？ 哎呀，沈兄， 沈兄。 倒是婚姻之中起风浪，可是我 玉清想，我今朝碰着是个仙人么好是吧？婚姻当中有风浪，对俚望望，婚姻当中有风浪事体，倷哪晓得呢？ 喏，哎，我看呢，眼睛上头叫三阳，眼睛下头叫三阴，有点青兮兮了，黑漆漆。岳父爹做势利，要陷害于你呀。 哦哟，好想法，好想法。 沈兄啊，我看你们眉不直，胸不畅，定你之事你沈兄说把真情透，我与你指点迷津，与你共商量，你看可好啊？ 玉清想，我今朝碰着这个鬼谷先生么好。俚在搭我讲，说我个人啊，有满腹疑难个事体辣浪头。但是辣俚个面浪向呢，叫我不要瞒，搭俚和盘托出，和盘托出下来哪呢？俚肯指点我的，俚肯指点迷津，我留下来个人啊，到底哪能样子去做？啥地方搿个棋子哪能走会得取胜？我对俚望望，哎呀，是挖进去了，那个是也是有点。那么像龙该家当官，倒不是啦，两个母亲事体讲点拨倷听听，让倷好指点指点。我讲真相，拨人家这样子的，问上问过，你姓啥叫啥，我还能请教来说。哟，请问沈兄。 哎，沈兄。 尊姓大名？ 哦，在下名叫林培清。 哦，林兄。 哦，不敢当。 既然如此，待晚生实有相 告。哦，请教了。 沈兄。是你是王爱卿。 惠邦仁兄，与我指点一二吧。 听你辣问我，留下来应该哪样子做？搿么再讲，我应该喊伊回到扬州去，等到苏州大开辕门去，乃再到苏州拿搿桩案子讲讲清爽。但是自家也勿好呀，那么伊勿肯上当，伊勿上当，搿桩案子勿知要拖到啥个辰光。勿像勿像，开出年来就是大比之年，文武开科，伊现在个日脚几化紧的了，现在已经是11月了。如果拿王玉清错过上一个机会的时候，一等就要3年，搿个日脚几化长了了。我也稍微要拉，虽然伊比伊穷，搿么如果王玉清去考试，得中功名的时候，搿么就勿穷着了。对，倒是让我来关照王玉清，马上赶奔进京啊，先去考试吧。仁兄， 仁兄。 谁晓得你应当之中略带客气？哦，乃是随时的意思呀。 哦。 谁晓得你天庭饱满，地阁玲珑，两耳剔透，必有大富大贵之相。 你说得好。 仁兄。 仁兄。 来年乃是大比之年，你何不进京赶考？得中功名之后，那万事就迎刃而解的了啊。 你听我讲，我讲是。虽然过歇辰光我嘛，我浪向有点黑漆漆，这还是暂时个现象。所以搿个相貌是大富大贵之相，是地图关照我赶奔进京考试去。假如讲得中功名啊，还是迎刃而解。我听对俚望望，倷叫我赶奔进京去谈何容易？赶奔进京考试，是勿是要有功名？我个功名，辣辣太仓紫禁堂面浪向，勿偷张过两份格子。沈兄。 沈兄。 想紫绶堂上搿个名，如今只可否不看啊？ 想对官，倷勿功名哪样子去考试呢？不过现在再想出来，我现在介绍，我叫林佩卿，林佩卿是有这样一个人，是我娘娘个远房亲眷，是举人来呀。但是今年大热天里，乌纱帐涨死脱哉。那么我出来个辰光没办法，拿林佩卿名字派用场。搿么想啥？倒是关照王德清，冒着林佩卿个名字，赶奔进京去考试，得中功名之后，再奏明万岁嘛，复姓归宗啊。沈兄，这倒不妨的。 怎样？ 想啥一下，只因身子不爽，手门抛花，无有功名。想你不过冒了我的名儿进京赶考，得中功名之后，再奏明万岁，复姓归宗。 不如卿相实头一个好人。身体不好，书本抛荒，只有这样的。搿么玉清相，难为情，我最后一条路好。我要争口气，我要冒这样个险，我要对得住搿位小姐。沈兄，想在这属于出头之人，没此乃不妨。 不客套了。那么现在注意，真的万一一旦赶奔进京去考试了，那么我娘舅屋里向勿去哉，但是娘舅屋里向恢复仔原状去了，搿个娘舅勿肯放我出来的。那么现在哪能？搭俚说穿吧，我勿是别人，就是那个未婚妻王水英。哦，现在想我哪讲得出口呢？再说男女有别，制度不利，勿拨人家晓得，有违我名节。想啥？好来好去，现在自家是男当官了，搿么啥个？倒不如搭俚呀，先来义结兄弟，啥个样子嘛，可以朝夕相处呀。对，沈兄， 沈兄。 在下与你萍水相逢，有缘得很。 是啊，有缘得很呐。 在下有事，与你义结金兰，意下如何？ 蒙人不弃，我是高抬头了。 如此么灵官， 相公。 拜相哎。 搿边浪向红绫下头对小姐望望，小姐，倷会勿像个呀？夫妻不做先拜弟兄。啊，红绫会结拜弟兄，结金兰要同乡工作得来，请好香烛，备好香案，再去弄好点桌子，上面么三个字像道有敬意，到房间里当中墙浪向挂一挂，两家头情人手，上好香，那么两家头啊，应该对天发誓。玉清17岁，小姐15岁，又是阿哥兄弟。既然如此，沈兄请。 请。 哦。 哦。双双。回到地人。搿就像一吓个啦。我做仔拨伊金子银子样样侪勿要，还要我个人去啊，要我个人啥子？啊，他一定需要打 嘴。哎呀，搿个小姐是难为情了，我说了什么说话逼着我，啊，是娘被拉出来吧？哦，哥哥哇！小姐蛮有道理。啥个道理？啥个话？我搭倷两家头呀，真的要是两只房间。啥个要是两只房间，是我个人啊，有暗毛病。啥个暗毛病？到夜里向我个人啊，困勿着觉，这一讲起来，我就是失眠个嘛。困勿着觉呢，起来搿搭两句诗，起来搿搭两句诗。那么阿哥，平常用功勤读，读到老，困到床浪天蒙蒙亮，要起来读书。叫倷看我半夜里向已经起来，今朝呢呀，定向来用功勤读，我比勿过来，搭倷陈女士两只房间。这玉清阿姨是哪位？总当为兄弟啊，为我考虑周到，那么三家头结伴同游啊，去望王真。路浪向所以开心啊，小姐啊，玉清啊，不敢耽误。要做有两四个八分勤读，等到到皇城里向开出年来啊，也是一年。那么今年皇城啊，老马上去，非但文个考，上大还考，更大个老板。到是皇城里向，是让狮子王高升客栈里向开两只房间。玉清是九号房间，小姐丫头是八号房间。等到考题将近，玉清冒仔兄弟林徽因个名字，进考场去报这个点。等到考题到，那么正式进考场三场考试。等到三场考试考毕，回转高升客栈里头么，弟兄两家头个心里呐，叫忐忑不安。玉清想，假使讲哀趟我得中功名，书包翻身，凡是迎刃而解。假使讲名落孙山个说话，八字在。弟兄两家头一直辣巴望，巴望啥？巴望还有啥个喜报报得来，还有啥个喜报报得来啊？哎，倷笃辣巴望，搿里是打喜报来的。报啥？梆梆梆梆，一梆锣声，报到高升客栈里向，是林徽因林相公，高中300名进士当中第一名。300名进士当中第一名叫啥？叫魏源。过脱几天，皇帝金銮殿浪向题诗，题诗下来宫中取四名。第一名状元，第二名榜眼，第三名探花，第四名传胪。玉清金銮殿浪向题诗辰光，做一篇辞赋文章。照现在讲起来，叫国家大事，写的新闻评论文章。嘿嘿，来得配嘉靖皇帝胃口，看得龙心大悦，亲手御笔批判，王玉清啊，中子头名状元。哦哟，那是欢天喜地，真是为叫一扫愁云啊！ 哎呀，搿个小姐你是看我的，那么千不忙万不忙，王玉清总算得中头名状元，那是可以衣锦还乡哉喂。说恭喜哥哥，贺喜哥哥。 对兄弟望望兄弟啊，呒不得两个兄弟就不今朝难听。当我现在要指点干分进去，公子得中功名了，那你就来到哪，大兄弟再来商量商量。兄弟呀， 哥哥， 想事到如今，你看我如何是好啊？ 想对个，现在当务之急，就是叫你恢复本来面目，厘清案情，身家清白。到搿歇辰光，伲夫妻双双一道回转太仓，成亲拜堂，搿个几化快活了啦。是啦，我马上给你写本章，奏明万岁么，复姓归宗了。啊，哥哥，照小弟看来， 怎样？ 你应当立刻收拾上本。想你哥哥乃是天子门生，万岁定然会酷试于你的。 我听想对，做人要做得有志气，一径冒名顶替下去，总归勿上的。我搭个皇帝讲，我勿叫林徽因，我叫王玉清。苏州街道里向个犯人，但是我身边浪向搿点罪人啊，侪是我个丈人太仓王恩赖婚遗书，强加了我身浪向。王灵那哈知法犯法，搭皇帝讲要定俚个罪，定俚啥个罪么？我心想，搿两个兄弟啊，来商量商量吧。实在我勿想事体侪是上拉婚弄出来的，有理呀。 不过， 王八的呀，岂容该？从来你身败不用心。他往地方听，啥个才动脑筋没有？有理呀。 哥哥， 把他打人了为一亲。 哈，亲亲亲亲。小妇女终于那不如心。你凭啥么子啊？要我爷打成天了？是我丈人，让我婚啊，是一时之错。假定讲你现在得信我中仔状元啊，阿拉阿拉这叫啥？ 哦，哥哥啊。昨日你约我他见那时，你小姐结成亲。你哥哥心中未必能安宁。 我心想个道理的。我搭小姐欢天喜地成亲拜堂，丈人监牢里向吃官司，自有安排，总归勿是你啊。搿么看在兄弟面浪，减轻点一个罪名啊，稍微减轻点，让伊好活路。啊，一定呀。 哥哥。 我走了，我要紧，叫他千里之外去充军。 哎呀，小姐想充军也勿来呀，呀，哪去得了呢？哎呀，哥哥啊！你约他花甲之位，身许上啊。岂不要上我，把人要做异乡人。 受了你不好，充军不该应，依你看来怎样定罪？ 听你让他问我哪样子定有罪？做你的一点点不是吧？是小姑娘搿口气也平勿落个。小姐一想嘛，哎，啥吧？哦，哥哥， 哎， 照小弟看来嘛， 哎，怎样？ 罚他西门庙，罚他几罪行。西家红楼来飞花人。 我叫你罚款啊！你啥个心个叫啥？那个后生要这样想出来一个办法，蛮时髦个，啥叫罚款，你老喊罚的，等到是要罚款。哎呀，一定呀。 哥哥。 与他们一非亲，二非亲，一定为父要他心。 一听嘛，你那么疑心又重，搿么快点让我来鼓励侬吧。哦，哥哥啊，正门庭，把那凤姑娘们送进京。 搿个小姐听伊讲得搿两声闲话，窝心哦。那么甜津津，甜津津，是要甜到心里的了呀。千金亭飞鸿雁，灯烛心中甜津津。现在张面孔，人到底没不像。 对兄弟望望兄弟，一桩事体忘记。我上头烧起来，我问啥问题，可以拿个离婚回来回去，爱上亲事啊，不能做媒。是。 我们的下世生活恢复是。你们天天把心儿去进那灵媒进门，全来是王水仙。那么现在哪搭里好点？哎，好啊。 答应了嘞。这个兄弟望望兄弟啊，大家要好送分门去，不是兄弟安排亲了。哎，弟弟呀， 哥哥， 想你可是配对姻亲啊？ 我们来这配的啊，谁是配不你搿种白红呀？哎，小弟到了太仓去，再与你讲。 要到太仓地方浪向再肯讲，都听得来，对吧？小巧。他们说，是的，为发天子降龙恩。两家是写好，随着今朝的议程到此结束。